ये क्या बात है आज की चांदनी में कि हम खो गए प्यार की रागनी में। ये बाहों में बाहें, ये बहकी निगाहें, लो आने लगा जिंदगी का मजा। ये रातें, ये मौसम, नदी का किनारा, ये चंचल हवा। জানি তুমি ভালো নেই আমায় একা রেখে, ভীষণ কষ্টে আছো আমাকে না দেখে। কতদিন দেখিনি তোমার মুখ খানি, ক্ষণিকের জন্মে থাকো আজ যেখানে। ফিরে তুমি আসবে আমার জীবনে, কারণ ভালোবাসো আমায় এতটা। রাত কাটে নির্ঘুম, আমি নিঃস্ব নিঃস্ব ভেবে যাই, ভালোবাসি তোমার।